ఎక్కడ నువ్వు కూడా ఎక్కడ వీడియో రా చేంజ్ అవ్వండి, షిఫ్ట్ చేంజ్ అవ్వండి. ఎక్కరా ఒకసారి పైలట్ స్టేషన్. అది ఏదన్నా అయితే అట్లా రే అట్లా దిగడానికి పారాషూట్ షిప్లో వెళ్ళడానికి అట్లా ఎన్ని సేఫ్టీస్ ఎస్కేప్ మ్యూరల్ అర్థమైందా? చూడరా అవన్నీ చూడండి. ఇద్దరు పైలట్స్కి ఒకే ఫుడ్ పెట్టాలంట తెలుసా? పైలట్ ఫ్లైట్ ఇంజనీర్ డ్రెస్ చూడు చేంజ్. పైలట్ డ్రెస్ వేరింది, ఫ్లైట్ ఇంజనీర్ డ్రెస్ ఏమో బ్లాక్ వచ్చింది. పైలట్ ఇది ఖాళీ ఉంది, వెళ్తావు దాంట్లోకి. ఫ్లైట్ సిగ్నల్లర్, ఎయిర్ టెక్నికల్ ఆఫీసర్, ఎయిర్ బాటిల్, మిసైల్